กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว กับบรรยากาศยามแลงๆ เนาะ พาพ่อเฒ่าคูณทำความสะอาดรอบบ้าน เฒ่าคูณมันกำลังทำความสะอาด สบายดีเด้อพ่อเฒ่า ทำความสะอาดเนาะพ่อเฒ่าเนาะ ยามแลงก็ได้นั่ง สบายดีเด้อแม่เฒ่า สบายดี เพิ่นก็เตรียมผ้าผูกแขนเนาะ ส่วนพ่อเฒ่าก็ทำความสะอาด เบิ่งเฮาสิเอาไม้เอาหยังออกให้ก่อน กับไฟหยังเฮาก็จูดไปนำ จูดไปนำ เอ็นไปน แม่นแล้วพ่อเฒ่า นี่บ่กับไฟพ่อเฒ่า จูดเลย จูดเลย บ่อนนี้ ปัดไปปัดมากับแป๊ดนี่เด้เนาะพ่อเฒ่า คือว่าแนมเข้ามาสะอาดสะอ้าง เป็นตาอยู่พ่อเฒ่าเอ้ย เป็นตาอยู่ได้แนมเข้ามา โอ้ สะอาดสะอ้าง มาสมันก็ใส่จ่วงให้เพิ่นแล้ว แล้วทางนอกปิดออกปิดเข้า เออ นี่ได้แล้วเนาะ ได้ เออ ได้ไม่เท่าเว้ย ก็ดี บ่มียวงจับ เขาว่าสิซื้อฮูช้างมาให้ ฮูช้างนะมันบ่มี บ่ได้ไปตลาดหลักแปด ไปอยู่ทางเทิงโรงเรียน ปันหยังพ่อแม่พี่น้อง สีตะหมูมันหมดแล้ว สีขาว แม่นหยัง อ้าว เพิ่นเข้าไปตอนใด ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ครอบครัวป้าเฒ่าคูณ แม่เฒ่าคำ สาวน้อย ทุกคนอยู่ในเตาถ่านเนาะ โดยมาฮอดนี่บ่าวจำม่ำขอขอบบุญขอบคุณพ่อแม่ๆ เอฟซีทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ และบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จ ในหน้าที่การงานไปไสมาไส แคล้วคลาดปลอดภัยเด้อ พ่อแม่เอฟซีเมิดทุกๆท่านเนาะ ฝากอีกเทื่อหนึ่ง พ่อๆแม่ๆเป็นกำลังใจให้ครอบครัวบ่าวจำม่ำ แม่น้องโตโน่แหน่เด้อ พ่อแม่พี่น้อง เพื่อเป็นกำลังใจให้แม่น้องโตโน่ทำคลิปใหม่ๆเนาะ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม โดยบ่าวจำม่ำก็สิได้ขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้าเด้อ สบายดี สบายดี ยามแลงๆ 4-5 โมงแลง ทำความสะอาดกับพ่อเฒ่าคูณแทนนะเนาะ เพิ่นแม่เฒ่าเพิ่นก็ห้อยด้ายข่ายผูกแขนไว้เป็นที่เรียบร้อย สาระใหญ่เพิ่นก็นั่งเปล นอนเปล พักผ่อนไปนำ แล้วเมิดแล้วทั่วพอดี ขึ้นเฮือนขึ้นซานพ่อเฒ่าคูณแล้ว บ่าวจำม่ำก็จะได้ไปทำหน้าที่ของลูก ไปเฮ็ดเฮือนครัวให้แม่ ยังเหลือเทคานทับ แล้วก็ก่อขึ้นให้มันสุดหน่อยนึง เพราะว่าบ่แม่น อ้ายเพิ่นก็ผู้ละเล็กผู้ละน้อยซอยกัน พอให้แม่เพิ่นมีเฮือนครัวมา เพราะว่า 10 ปลายปีแล้วบ่ได้มีเฮือนครัว เลยเฮ็ดให้เพิ่น โดยบรรยากาศหมู่บ้านเตาถ่านแบบนี้แหละ มืดมือพ่อเฒ่าคูณก็ สบายดีเด้อ สาหร่าใหญ่ เพิ่นก็ไปหานั่นหานี่มาสู่พ่อเฒ่าแม่เฒ่าเพิ่นกิน มื้อนี้ก็ดีใจ แม่เฒ่าเพิ่น แม่เฒ่าคำเพิ่นมาในนอนอยู่เตาถ่าน ก็เลยสาหร่าใหญ่ไปตึกปลามาให้ พอได้กิน เพราะว่าดนแล้วบ่ได้ให้เพิ่น ดีมุกดีใจกับทุกๆคนเนาะที่มาซอย เหลือพ่อเฒ่าคูณก็ขอบุญขอบคุณผู้ใหญ่ใจดี แม่เรื่องแม่รัฐ ที่เฮ็ดตูบให้พ่อเฒ่าคูณ ขอให้เพิ่นอยู่ดีมีแฮงเด้อ ทั้งสอง สุขภาพร่างกายแข็งแรง ไปไสมาไสตลอดปลอดภัย เป็นโพธิ์ฮ่มไทรให้ลูกให้หลานมั่นยืน มั่นยืน แปนหมด ยืนจากเฮือนพ่อเฒ่าคูณก็เห็นนะ เฮือนบ่าวจำม่ำนี่เนาะ บ่ค่อยได้อยู่ช่วงนี้ ไปๆมาๆ บ่ได้ขายเครื่องเลยช่วงนี้ อากาศเย็นแฮง